హలో ఫ్రెండ్స్, వెల్కమ్ టు మగువా. ఇవాళ మనం ఆవిరి వడియాలు తయారు చేసుకుందామండి. చక్కగా ఎండలో కూర్చుని కష్టపడి పెట్టకుండా ఇంట్లోనే ఈజీగా తయారు చేసేసుకోవచ్చు మనం ఈ వడియాల్ని. చేసుకునే విధానం కూడా చాలా ఈజీ అనమాట. సీజన్తో కూడా సంబంధం లేదు, ఎప్పుడు కావాలంటే అప్పుడే తయారు చేసుకోవచ్చు. చూసారా ఎంత బాగా వచ్చాయో కలర్ఫుల్గా, చక్కగా చాలా బాగుంటాయండి. అచ్చు మనం ఎండలో పెట్టుకున్నట్టుగానే ఉంటాయి అన్నమాట. చూసారా ఎంత కలర్ఫుల్గా ఉన్నాయో. అవి చాలా కరకరలాడుతున్నట్టుగా వస్తాయి అన్నమాట మనకి వడియాలు కూడా. చూసారా ఎంత బాగా వస్తున్నాయి సౌండ్. అది కూడా ఒక 1 డే మనం ఫ్యాన్ కింద పెట్టుకుంటే సరిపోతుంది. వీలైతే ఒక గంట ఎండలో పెడితే సరిపోతుంది అనమాట. అంతే, దీనికి అంతకు మించి ఎండ కూడా అవసరం లేదు. సో హ్యాపీగా ఏ సీజన్లోనైనా ఎప్పుడైనా ఈజీగా తయారు చేసేసుకోవచ్చు. దీనికి ఏంటంటే బియ్యం ముందు రోజు రాత్రి కానీ ఒక 6 గంటలు కానీ కనీసం నానాలన్నమాట. నేనైతే ఒక 2 గ్లాసుల బియ్యం నానబెట్టుకున్నాను, ఒక 6 అవర్స్ నానబెట్టాను. ఇప్పుడు వీటిని ఏంటంటే మెత్తగా పేస్ట్ చేసేసుకోవాలి. వాటర్ వేసుకుని ఏంటంటే చాలా మెత్తటి పేస్ట్ అనమాట. అది సిల్కీ స్మూత్ లాగా చాలా సాఫ్ట్గా పేస్ట్ చేసేసుకోవాలి. దీన్ని కొంచెం వాటర్ ఎక్కువే వేసుకోవాలండి. చూసారా ఈ రకంగానమాట. ఇంకా వాటరీ టెక్స్చర్ వచ్చేస్తుంది. అలాగే ఇంకా అసలు కొంచెం కూడా పలుకు అనేది తగలదు అనమాట. అంత స్మూత్గా ఉండాలి మనకి రవ్వలాగా తగిలితే కనుక వడియాలు విరిగిపోతూ ఉంటాయి మధ్య మధ్యలో. సో అలా కాకుండా చాలా సాఫ్ట్గా ఈ రకంగా ఉండాలి మనకి. కన్సిస్టెన్సీ కూడా మనం ఈ రకంగా తయారు చేసుకోవాలన్నమాట. కావాలంటే ఇంకొంచెం వాటర్ యాడ్ చేసుకోవచ్చు మనం వడియాలు వేసుకునేటప్పుడు. ఇదేంటంటే మనము ప్రతిసారి కూడా కొంచెం అప్పుడప్పుడు మధ్యలో కలుపుకుంటూ ఉండాలి. కిందన గడ్డలా కట్టేస్తూ ఉంటుంది అనమాట పిండి ముద్ద అంతా కూడా. సో అందుకని చెప్పి మధ్య మధ్యలో కొంచెం కావాలంటే వాటర్ యాడ్ చేసుకోవచ్చు. ఇప్పుడు ఇదంతా కూడా తీసి ఒక గిన్నెలో పెట్టేసుకుందాము. ఇప్పుడు దీనికి ఏంటంటే కొంచెం అల్లము, పచ్చిమిర్చి, అలాగే కొంచెం జీలకర్ర, ఇవన్నీ కూడా మెత్తగా పేస్ట్లా తయారు చేసేసుకోవాలి కొంచెం వాటర్ యాడ్ చేసుకొని. ఈ రకంగా పేస్ట్ తయారు చేసేసుకున్నాం కదా. ఇప్పుడు దీన్ని కావాలంటే ఇలాగే వేసుకోవచ్చు, ఇంకొంచెం ఫైన్గా పేస్ట్ చేసుకుని. నేనైతే కనుక దీన్ని వడగట్టేసుకుని జస్ట్ ఆ జ్యూస్ మాత్రమే వాడుతున్నాను అనమాట. దానివల్ల ఏంటంటే మనకి తినేటప్పుడు మధ్య మధ్యలో అలా జీలకర్ర, ఈ పచ్చిమిర్చి లోపల ఉన్న గింజలు అవేమికి తగలవు. సో అప్పుడప్పుడు ఏంటంటే అవి పేలే అవకాశం కూడా ఉంటుంది. ఆ గింజలు మనకు నూనెలో వేయగానే కొంచెం పేలుతాయి. అలాగే చేదు కూడా వస్తుంది అనమాట జీలకర్ర. అందుకని చెప్పి మనం ఇలా జ్యూస్ చేసుకుంటే తినడానికి కూడా మనకి చాలా బాగుంటుంది అనమాట. టేస్ట్ కూడా చాలా బాగుంటుంది. సో ఇప్పుడు దీని జ్యూస్ అంతా కూడా ఒక 1 or 2 టైమ్స్ మనం ఇలా జ్యూస్ మీద కొంచెం వాటర్ వేసేసుకుని ఫిల్టర్ చేసుకుంటే దానిలో ఉన్న వాటర్ అంతా కూడా వచ్చేస్తుంది మనకి. ఇప్పుడు దీంట్లోనే మనకి సాల్ట్ ఒక్కసారి చెక్ చేసుకుని ఎంత అవసరం పడితే అంత, వడియాలు వేసుకునే ముందే కొంచెం సాల్ట్ వేసేసుకోవాలన్నమాట. వేసుకుని కొంచెం ఇలా బాగా కలిపేసుకోవాలి. మొత్తం ఈ పచ్చిమిరపకాయలు పేస్ట్ అంతా ఉంది కదా, ఆ జ్యూస్ అంతా కూడా బాగా కలిసిపోవాలి కంప్లీట్గా. టెక్స్చర్ చూసారా ఎంత సాఫ్ట్గా ఉందో, ఆ రకంగా అయిపోవాలి మొత్తం అంతా. ఇప్పుడు ఏంటంటే మనకి ఇలాగ వేసుకుంటే చక్కగా వైట్గా వచ్చేస్తాయండి వడియాలు. అలా కాకుండా కలర్స్ కావాలనుకుంటే ఇలా 2 గిన్నెలు తీసుకున్నాను నేను. వీటిలో ఒక దాంట్లో ఆరెంజ్ ఫుడ్ కలర్, అలాగే ఒక దాంట్లో గ్రీన్ ఫుడ్ కలర్ యాడ్ చేస్తున్నాను అనమాట. చాలా బాగుంటాయి, వేగా కూడా చూడడానికి మనకి అచ్చు బయట కొన్న వడియాల్లాగే ఉంటాయి అన్నమాట. ఇంకా చాలా తక్కువ, చిటికెడు కంటే తక్కువ వేసుకున్నా కూడా సరిపోతుంది, మనకి కలర్ వచ్చేస్తుంది. మనకి ఇంకా ఓపిక టైము ఉన్నది అనుకుంటే చక్కగా బీట్రూట్ జ్యూస్ యాడ్ చేసుకోవచ్చు. అలాగే గ్రీన్ కలర్ కావాలంటే కనుక మనకి పాలక్ జ్యూస్ అనమాట, పాలకూరని పేస్ట్లా చేసుకుని ఆ జ్యూస్ యాడ్ చేసుకుంటే మనకి గ్రీన్ కలర్ వడియాలు రెడీ అయిపోతాయి. అది టైం ఉంటే అలా చేసుకోవచ్చు, లేదంటే ఇలా ఫుడ్ కలర్ యాడ్ చేసుకోవచ్చు, ఏదైనా సరే పర్వాలేదు. ఇవి వేగాక కూడా మంచిగా కలర్ వచ్చి చూడడానికి కూడా చాలా బాగుంటాయి అన్నమాట. సో ఇప్పుడు మన పిండి కలర్స్ వేసేసుకుని మొత్తం అంతా రెడీ చేసేసుకున్నాం కదా, ఇలా మూడు కూడా. ఇప్పుడు ఇవి పక్కన పెట్టేసుకుని ఇప్పుడు ఇలా స్టీల్ ప్లేట్స్ ఉంటాయి కదా, ఒక కొంచెం పెద్ద సైజ్ అయితేనే మనకి ఈజీగా ఉంటుంది కొంచెం అనమాట. మరీ చిన్న చిన్నవి కాకుండా ఇలా ఈ సైజ్ ప్లేట్స్ని తీసుకుని మనం కొంచెం ఆయిల్ గ్రీస్ చేసేసుకోవాలి ప్లేట్ అంతా. ఎందుకంటే మనం ఆవిరి మీద ఉడికించినప్పుడు ఇలాగ ఆవిరి మీద ఉడికిస్తాం కదా, అప్పుడు ఇలా ఆయిల్ కనుక లేకపోతే మొత్తం అంతా కింద అంటుకుపోయి మనకి వడియం బయటికి రాదనమాట. అందుకని చెప్పి కొంచెం లైట్గా ఇలాగ ఆయిల్ గ్రీస్ చేసుకోవాలి. ఇవన్నీ ఇలా గ్రీస్ చేసుకుని పక్కన పెట్టేసుకున్నాక స్టవ్ మీద కొంచెం వాటర్ ఇలా బాయిల్ చేసుకోవాలన్నమాట. అది కొంచెం బాగా మరుగు వస్తున్న టైంలో ఇలాంటి ప్లేట్ ఉంటాయి కదా మన దగ్గర, స్టీల్ జల్లెడ కానీ ఇలాగా వడగట్టుకునే ప్లేట్స్ అవన్నీ, అది దాని మీద పెట్టుకోవాలి. ఇప్పుడు మనం ఇలాంటి కన్సిస్టెన్సీ అయితే కరెక్ట్గా ఉంటుంది.
మనము ఈ పేస్ట్ కూడా వేసాక ఇంకొంచెం పలచబడింది చూసారా, మనము పచ్చిమిరపకాయల పేస్ట్ అవన్నీ వేసాక. సో ఇప్పుడు దీంట్లో 1 టేబుల్ స్పూన్ పిండి వేసుకుని ఇలా మొత్తం అంతా కూడా ఈవెన్గా వచ్చేలాగా పరవాలన్నమాట. చూసారా మొత్తం అంతా ఇలా వచ్చేసాక దీన్ని మనం ఇమీడియట్గా ఈ ఆవిరి ప్లేట్ మీద పెట్టేసుకోవాలి. పెట్టుకుని మూత పెట్టుకోవాలి. ఇప్పుడు ఒక 1 మినిట్ టైంలో మనకి కంప్లీట్ అయిపోతుంది. ఈ కలర్ వచ్చే వరకు కూడా ఉంచుకోవాలన్నమాట, లేకపోతే మనకి వడియం సరిగ్గా రాదు. ఇలా వచ్చే వరకు ఉంచుకుని ఒక చాక్తో కానీ లేదంటే ఏదైనా షార్ప్గా ఉన్న స్పూన్ ఏదైనా తీసుకుని ఇలా బయటికి తీసేసుకోవాలన్నమాట. కంప్లీట్గా జాగ్రత్తగా తీసుకోవాలి. కొంచెం ఫస్ట్ 2 కొంచెం ఇబ్బంది పడతాయి, తర్వాత మనకి ఇంకా కరెక్ట్గా వచ్చేస్తుంది అనమాట. ఈ రకంగా ఒక వైపులా లిఫ్ట్ చేస్తే మనకి ఈజీగా వచ్చేస్తుంది. ఇప్పుడు వీటిని ఏంటంటే మనం ఒక ప్లాస్టిక్ కవర్ మీద కానీ లేదంటే ఏదైనా కాటన్ క్లాత్ మీద కానీ చక్కగా ఆరబెట్టేసుకుని ఫ్యాన్ కింద పెట్టుకోవాలి. ఇదే రకంగా అన్నీ కూడా మనము వేసుకోవాలన్నమాట. చూసారు, ఇంకొకటి కూడా చూపిస్తున్నాను. ఇలా కంప్లీట్గా పరవాలన్నమాట ప్లేట్. ఇలా కొంచెం అంచున్న ప్లేట్ అయితే మనకు తీసుకుని అయిపోయాక తీసుకోవడానికి ఈజీగా ఉంటుంది. అలాగే ప్లెయిన్ ప్లేట్ అయితే కనుక నిలబడదు కదా, సో కొంచెం అంచున్నదైతే మనకి ఈజీగా ఉంటుంది. మనకు వడియం ఎప్పుడు కూడా ఈ కలర్ వచ్చే వరకు కంపల్సరీగా ఉంచుకోవాలన్నమాట, లేదంటే కనుక అది పగుళ్ళు వచ్చేస్తుంది. ఇంకా ఎక్కువ టైం ఉంటే కనుక మనకి అది ఊడి రాదు. చాక్తో తీసినా కూడా కంప్లీట్గా అది ప్లేట్కి మొత్తం కిందంతా అడుగు అంటికిపోతుంది అనమాట. సో కరెక్ట్గా ఈ కలర్ వచ్చినప్పుడు తీసుకుంటే మనకి పర్ఫెక్ట్గా వడియం వచ్చేస్తుంది. చూసారా, ఈ రకంగా అన్నీ తీసుకుని మనము ఒక ప్లాస్టిక్ షీట్, ఇదైతే నేను లామినేషన్ షీట్ మీద వేసుకుంటున్నాను. మనం ఎందుకంటే కొంచెం సేపు అయ్యాక ఇది తీసుకుని ఫ్యాన్ కింద కూడా పెట్టుకోవాలి కదా, అది మనం శారీ మీద కానీ క్లాత్ మీద పెట్టుకుంటే ఏమవుతుందంటే అది మనం అలా పట్టుకుని వెళ్ళేటప్పటికే కొంచెం అటు ఇటుగా వడియాలు పక్కకి జరిగిపోయినట్టు అయిపోతాయి. ఇలా స్టిఫ్గా ఉన్న ప్లాస్టిక్ పేపర్ కానీ ఏదైనా అయితే కనుక మనకి ఎలా పెట్టామో ఇంకా అలాగే ఉంటాయి అన్నమాట మనకి తీసే వరకు కూడా. చూసారా, మన ఆరెంజ్ కలర్ వడియం కూడా రెడీ అయిపోయింది. సేమ్ ఇదే ప్రాసెస్ అండి. అన్నీ కూడా బాగా కొంచెం ప్లేట్ చాలా వేడిగా ఉంటుంది, జాగ్రత్తగా తీసుకోవాలన్నమాట, లేకపోతే కనుక చేయి కాలుతుంది అనమాట. చూసారా, ఫస్ట్ కొంచెం ఇబ్బంది పెట్టినా తర్వాత అన్నీ కూడా ఎంత ఈజీగా వచ్చేస్తున్నాయో. ఇలా హ్యాపీగా మనం ఇంట్లోనేనండి ఏ రకంగా ఎండల్లో కూర్చుని అలా చాలాసేపు చెమటలు పడుతూ ఉండగా చేయక్కర్లేదు. వడియాలు చాలా ఈజీగా తయారు చేసేసుకోవచ్చు అనమాట. టేస్ట్ కూడా ఎంత బాగుంటాయి అంటే ఇది మనం ఓన్లీ రైస్లోకే కాకుండా చక్కగా మామూలుగా స్నాక్స్లా కూడా తినేయచ్చు అనమాట. ఈ వడియాలు అంత టేస్ట్గా ఉంటాయి. ఇవి మనం ఫ్రై చేసుకున్నాక కూడా మనము మామూలుగా ఏ సైజ్ అయితే ఉందో అలా కాకుండా వేసిన వడియం ముందు సైజుకి వేపిన సైజుకి డబల్ అవుతుంది, అంత పెద్ద వడియం వస్తుంది అనమాట. మన గ్రీన్ కలర్ వడియం కూడా రెడీ అయిపోయిందండి. ఇలా అన్నీ చక్కగా ఒకదానికొకటి తర్వాత ఒకటి హ్యాపీగా తయారు చేసేసుకోవచ్చు మనం, ఎలాంటి కష్టం లేకుండా ఇంట్లోనే. యాక్చువల్గా వడియాలంటే అందరూ కూడా ఎండ కోసమే కదా భయపడతాము, కానీ తినడానికి చక్కగా బాగుంటాయి. చక్కగా పప్పు కూరల్లోని వాటిలోని చాలా టేస్టీగా ఉంటాయి మనకి. ఈ రకంగా అయితే కనుక మనకి ఏ కష్టం లేకుండా హ్యాపీగా ఇంట్లోనే తయారు చేసేసుకోవచ్చు అనమాట. ఇలా అన్నీ తయారు చేసేసుకుని చక్కగా ఇలాంటి షీట్ మీద వేసేసుకుంటే మనకి తర్వాత తీసుకెళ్ళి ఫ్యాన్ దగ్గర పెట్టినప్పుడు కూడా మనకి ఏ రకంగా కదలకుండా అలాగే ఉంటాయి. చూసారా, అన్నీ కూడా ఇప్పుడు నేను ఫ్యాన్ కింద పెట్టేసాను. ఇవి నెక్స్ట్ డే మార్నింగ్ అండి, చక్కగా అప్పుడే సగం ఆరిపోయినవి ఇవి. ఇది ఇలాగే మనం ఫ్యాన్ కింద ఉంచేసేయచ్చు, లేదంటే ఇవన్నీ కూడా తీసేసి మనము ఈ షీట్ని ఇలా తీసుకెళ్ళి కాసేపు ఒక 1 అవర్ ఎండలో ఉంచితే సరిపోతుంది అనమాట. మనకి చక్కగా వడియాలు రెడీ అయిపోతాయి. చాలా బాగుంటాయండి చూడ్డానికి, తినడానికి కూడా ఈ వడియాలు అన్నమాట ఇవి. చూసారా ఎంత బాగా వచ్చాయి. అచ్చు మనం బయట కొనుక్కునే వడియాల్లాగే ఉంటాయన్నమాట. టేస్ట్ కలర్ కూడా చూసారా కలర్ఫుల్గా ఎంత బాగున్నాయో కలర్స్ వేసుకోవడం వల్ల. ఇప్పుడు మన వడియాలు రెడీ అయిపోయినాయి కదా, ఇప్పుడు కొంచెం ఆయిల్ వేసుకుని మరగ్గానే వేసుకుందాం. చూసారా, మామూలుగా మన వడియం సైజ్ కంటే కూడా డబుల్ అవుతుంది అనమాట. ఇవి చూడడానికి కూడా ఎంత బాగుంటాయో అలాగే తినడానికి కూడా చాలా టేస్టీగా ఉంటాయి అన్నమాట ఇవి.
మనకి డబల్ సైజ్ అవుతుంది. ఒడియం ఏ సైజు ఉందో మనం ఫ్రై చేశాక అది సైజ్ డబుల్ అవుతుంది. మామూలుగా చిన్నపిల్లలు అయితే కనుక వీటిని అన్నంలోకే కాకుండా స్నాక్స్లా కూడా అప్పుడప్పుడు తినేస్తారు. అంత టేస్టీగా ఉంటాయి అన్నమాట. ఇవి చాలా బాగుంటాయి అన్నమాట. సో చక్కగా ఎండ లేకుండా హ్యాపీగా ఇంట్లోనే కూర్చొని చూసారా ఎంత మంచి వడియాలు తయారు చేసుకున్నాం మనం. మన కలర్స్ కూడా వేసుకోవడంతో ఇంకా బాగుంటాయండి చూడడానికి. డబల్ సైజ్ అవుతుంది అన్నమాట. చాలా క్రంచీగా కరకల్లాడుతూ చాలా బాగుంటాయి అసలు ఈ వడియాలు. మనం ఎండలో పెట్టుకునే దానికి దీనికి ఏ రకమైన డిఫరెన్స్ కూడా ఉండదండి. చాలా టేస్టీగా ఉంటాయి. చక్కగా పప్పు కూరల్లోకి, సాంబార్ ఇలా వేటిలోకైనా సరే పక్కనవి తయారు చేసుకుని మనం తిన్నామంటే కనుక చాలా టేస్టీగా ఉంటుందన్నమాట. సో చూసారా, ఈజీగా ఉంది కదా ప్రాసెస్ చాలా. మీరు కూడా తప్పనిసరిగా ట్రై చేయండి. హ్యాపీగా ఈసారి నుంచి ఎండలో పెట్టుకోక్కర్లేదు మనం వడియాలు. ఇంట్లోనే చక్కగా తయారు చేసేసుకుని హ్యాపీగా ఎంజాయ్ చేయొచ్చు అనమాట. సో తప్పనిసరిగా ట్రై చేసి ఎలా ఉన్నది నా కామెంట్ సెక్షన్లో పెట్టండి. Thank you Andy. Thank you for watching. Please subscribe my channel. Thank you.